여러분, 독수리 오형제를 부탁해에서 가장 감동적인 장면이 나왔습니다. 마광숙이 한동석의 장모인 박정수에게 이렇게 말했어요. 저요, 많이 부족하지만 제가 딸이 되어드리겠습니다. 여러분, 죽은 딸의 남편을 사랑하는 사람이 본인의 딸이 되겠다고 하는 이 장면에서 정말 눈물이 났어요. 박정수도 처음엔 차갑게 대했지만 마광숙의 진심을 느끼고 마음이 흔들리기 시작합니다. 이런 사람 어디서 찾나요? 감동하셨다면 좋아요와 구독 부탁드려요. 본방도 꼭 사수하세요.